ค่ะ กราบสวัสดีเอฟซีทางช่องของสงกรานต์นะคะ มื้อนี้จะมีแนวทางความฝันวันหวยออกของพ่อน้อยนะคะ ขอพ่อน้อยงวดหว่างหั้นก็ให้แต่ 42 นะคะ มันออก 43 นะคะ งวดนี้งวดประจำวันที่ 16 พฤษภาคม 69 ในวันหวยออกนะคะ พ่อน้อยจะให้เป็นตัวใด ได้ยินว่าซื้อไว้แล้ว แต่ว่าเพิ่นขอเน้นๆ สองหางพี่น้อง จะเป็นตัวใดนั้น เฮาไปรับชมรับฟังเสียงสัมภาษณ์ระหว่างแอดกับพ่อน้อยได้เลยค่ะ อ๋อ ค่ะ หวัดดีค่ะพ่อน้อย ครับ มีความฝันโค้งสุดท้ายบ่ มีอยู่ เอา มีก็ให้เอฟซีแหน่ บ่ไปก็สิโทรสัมภาษณ์เอานี่ละ เอา เว้าให้ฟังแหน่ เอาเป็นตัวเลยเนาะ อัน เอาความฝันนำแหน่ เว้าให้เพิ่นฟังแหน่ ฝันจั่งใด ให้เลขไว้แล้วนั่น เจ้าได้เสี่ยงได้หยังบ่ ให้เลขไว้แล้วน่ะ เสี่ยงไว้อยู่ แล้วก็นี่น้อยตกจาน เป็นจานสี่เหลี่ยมนี่ ค่ะ เด็กน้อยก็ลูกสาว ลูกของลูกสาวนี่แหละนะ จานเป็นจานสี่เหลี่ยม แต่ว่ามีปากจานมันมีสองปาก ค่ะ มีปากเดียวนะ ค่ะ สองปาก แต่ว่าบัดนี้จานมันเลยกุด ซุมเฮ็ดฝาจานอยู่น่ะ มันเลยตกลงไปเด็กน้อย ตกไปตายเลยดิ อ๋อ เท่านี้ล่ะ ความฝัน ความฝัน อัน ตอนนั้นเจ้าว่าสิมาหาข่อย ตอนนั้น อัน ว่าสิมาบอกอันใดคันน่ะ บอกตัวนี้ล่ะ ติ อันนี้ฝันแต่หลายมื้อแล้วแม่นบ่นี่ แต่ว่าเจ้าได้เสี่ยงบ่ ซุมที่เจ้าเอาไว้ให้อัน เสี่ยงอยู่ เสี่ยงแล้วมันก็เลยฝันแบบนี้บ่ หรือจั่งใด ฝันแบบนี้ล่ะ ใจตัวนี้เนี่ย มั่นใจตัวนี้ มั่นใจตัวใดล่ะบัดนี้ มันมีเลขสี่ตัว ค่ะ มี 0 มี 1 มี 4 มี 0 มี 1 มี 4 นี่จับคู่เลยบ่ หรือให้เขียนไว้จั่งซั้น ก็คันจับก็ 14 มีหยังแหน่ก็ มี 1 มี 0 มี 4 มี 2 มี 1 มี 0 มี 4 มี 2 เลขนี่ ละบัดนี้เจ้าจับคู่เลยบัดนี้ จับคู่ 14 10 14 04 04 12 02 14 04 12 02 แม่น แล้วบัดนี้อายุหลานเจ้านั่น ผู้ที่ตกกันสร้าง ตุยไปนี่ อัน อายุเท่าใด ว่ามันได้พอขวบไปแล้ว โอ้ บ่ทันได้พอปีบ่ อยู่ประมาณขวบนี่นะ เด็กน้อยนี่ มันแล่นอยู่ปากทาง แล่นอยู่ปากทาง บัดนี้ ซุมทำเฮ็ดปากทาง ซ่อมทางใหม่นี่ ค่ะ มันอยู่เทิงปากทางกันหมดทุกคน บัดนี้เทิงบ่อนั่นล่ะ ค่ะ ค่ะ อันนี้บ่อเลยทรุดลงไป ค่ะ บ่อทรุดลงไปแล้วเพียงคอเลย เจ๊น้อยเลยยืนบ่อยู่ เลยตกลงไปในฮูบ่อ นี่ก็เลยตีตัวนี้ บัดนี้เลยตีได้อันสี่หาง แม่น มีสอง มีศูนย์ ค่ะ คันวิ่งก็คือวิ่ง 1 กับ 0 กับ 4 กับ 2 นี่บ่ แล่นไปแล่นหนึ่งเดียว แต่ว่าคันเน้นก็คือเน้น 1 แม่น กับ 4 14 แหละ แล้วบัดเจ้ามักนี่ ตัวเน้นนี่คือตัวใดบัดนี้ 14 นี่บ่ แม่นครับ 14 02 คือโตซุมเก่านี่ก็เอาไว้คือเก่าติ ตัดถิ่มเลยก็ได้เด้อ ตัดถิ่มก็ได้ มั่นใจซุมนี่ติ แม่น ซุมนั้นคือบ่แม่น ก็ตัดถิ่มเลยก็ได้ ค่ะ ก็บ่ตัดดอก ก็ไว้คือเก่านั่นล่ะ ก็แล้วแต่เพิ่นสิซื้อเนาะ ครับ แต่ว่าในโค้งสุดท้ายนี่ คือเจ้ามั่นใจเลขสี่ตัวสี่หางนี่ แม่น โอ้ เน้นนี่คือเน้น 14 กับ 02 เออ ไอ้เลขบอกว่าตัดถิ่ม ค้างไว้ก็ค้าง 92 เด้อ ตัวบน ตัวเจ้ามัก 92 แม่น ค้างไว้ ค้างไว้ 92 มันสิจับมาเลขซุมนี้ ค่ะ เอา โอเค โอเคนะ ความฝันก็มีแค่นี้เนาะ ครับ ค่ะ ค่ะ ขอขอบคุณค่ะ สวัสดีค่ะ มื้อนี้ขอให้เฮง ขอให้ปัง ขอให้รวยๆ ซื้อไว้ไปล่ะเลขอ่ะ ซื้อแล้ว ซื้อตัวใด หนักตัวใดค่ะ ซื้อ 140 140 01 43 43 ก็ซื้อ แม่น โอ้ ค่ะ แต่ว่า 43 เจ้าบ่ได้ให้ดอก 43 บ่ เป็นหยังคือซื้อ 43 มันเลขซุมมื้อนี้ล่ะ มันฝันหลายมื้อหลายนั่น โอ้ เลขคือตัวนี้นะ ค่ะ 43 ซื้อไว้แล้วนี่มีจักตัว มีแต่ 43 นั่นบ่ แม่น เอาให้ข่อยลงบ่นี่ 43 นี่ ลงเอาอยู่ ลงเลยครับ เพราะว่าเจ้าซื้อไว้แหม ข่อยได้ถามว่าซื้อไว้แล้วพันนี้ FC สิว่า เอาถามเพิ่นแล้วคือบ่เอาลงนะ เออ ซื้อไว้อยู่ตัวละ 100 ค่ะ 43 ซื้อ 3 ค่ะ 43 เท่านี้ล่ะ ซื้อเลขสามตัวนำบ่ 143 นำบ่ ซื้อ 143 ไม่เลขสามตัว ค่ะ ว่าซั่นข่อยสิเอาเลขนี่ล่ะ 143 นี่ล่ะไว้ เอาค่ะ เอา คันว่าซั่นก็ขอบคุณอีกครั้งหนึ่งค่ะ ครับ ค่ะ ค่ะ สวัสดีค่ะ ตัวเลขแนวทางพ่อน้อย โค้งสุดท้าย โค้งสุดๆ วันหวยออกเลยค่ะ เช้าวันหวยออกเลย พ่อซื้อไว้ 143 พะนะ พ่อซื้อไว้ 143 เด้อค่ะ แต่ว่าตัวเลขแนวทางที่พ่อให้ในมื้อนี้ เพิ่นก็ฝันว่าหลานเพิ่นตกสร้าง หลานตกสร้าง หลานเล่นอยู่วนเล่นอยู่กับ น้ำส้าง แต่ว่าเป็นส้างที่เขาเจ้าซ่อมหั้นนะ ส้างที่เขาเจ้าซ่อม เขาเจ้าซ่อมอยู่ เขาเจ้าก็ บาดนี้หลานเพิ่นตกลงไป จนว่าตุยเลยพี่น้อง แต่ว่าเพิ่นก็ เลขโตที่เพิ่นให้ไว้ เพิ่นว่าอันอื่นเอาถิ่มเลยว่าซั่น แต่เอาไว้แต่ 92 พะนะพี่น้อง 92 ที่โตเพิ่นมักนะ เพิ่นว่าเพิ่นมักอยู่ ยังสิเป็นโตนั้นอยู่ แต่ว่าโตอื่นนี่คือบ่แม่นว่าซั่น พ่อว่า แต่ว่ามาฝัน บัดนี้ก็มาฝันนี่เพิ่นก็เลยฝันแบบนี้ ฝันว่าหลานตกส้างนะคะพี่น้อง เสียชีวิตเลยว่าซั่นว่า หรือว่าเลข แต่ว่าเพิ่นซื้อเลขไว้แล้ว คือ 143 พี่น้อง กับ 43 นี่ล่ะ ให้ตัดเล่นเอาเด้อค่ะพี่น้อง แต่ว่าเพิ่นเลยตีเนาะค่ะ เพิ่นตีเป็นเลขสี่ตัว เอาไว้ถ้าวิ่งถ้าแล่นนำก็ได้ ก็คือ 1 กับ 0 กับ 4 กับ 2 เพิ่นว่าสายวิ่งสายแล่นก็คือ 1 พะนะพี่น้อง รอง 4 นะคะพี่น้อง กับ 4 ว่าซั่นเพิ่นว่า แล้วบัดนี้เพิ่นก็จับคู่ให้ก็มี 14 04 12 02 นะคะพี่น้อง เลขซื้อไว้ก็มี 143 นะคะ นี่ก็คือตัวเลขแนวทางนะคะ วันหวยออกนะคะ นี่ค่ะ แคปหน้าจอค่ะพี่น้อง พ่อน้อยวันหวยออกกันเน้นๆ 1402 นะคะ นี่ค่ะ 16 พฤษภาคม 69 พ่อน้อยวันหวยออก ซื้อไว้ก็คือ 143 43 ตัวเก่าค่ะพี่น้อง เอาโชคๆ หมานๆ กับพ่อน้อยค่ะ อ้าว ขอให้โชคให้หมานกับพ่อน้อย ในวันที่ 16 พฤษภาคม 69 นี่ คือมื้อแลงนี่นะคะ ขอคนละไลค์คนละแชร์นะคะ ให้กับพ่อน้อยนะคะ กับพ่อน้อยและช่องของสงกรานต์เหมือนเดิมค่ะ คลิปนี้ก็ฝากไว้ส่ำนี้ค่ะ โชคๆ หมานๆ ค่ะ สวัสดีค่ะ